불이 잘잘잘잘잘잘잘. 왜 여보 내가 했는데 왜 그거 뭐가 의심스러워? 엄마 좋아? 아니 자기야, 잘했잖아 내가. 어제 우리가 이거를 오빠가 왼쪽에 이빨 올려놨잖아요. 응. 그게 아니라 그게 닫힘이래. 응. 오른쪽이 열림이래. 중간에 났잖아. 그래서 중간에 놨는데 난 저 있잖아. 밑에 군형 있잖아. 그게 너무 활짝 열으면 빨리 타는 거야. 조금 그러니까 저기서 이 가스가 나올까봐 걱정했지. 안 나온다니까. 안 나오게 만들어 놓은 거잖아. 그러니까 몇백만 원씩 하는 거지. 그래. 불이 아주 팔팔팔 팔팔팔 타요. 안녕하세요. 그거 이리 와. 좋아요. 좋아요. 난로 따뜻해요? 여기 수야 이리 와. 예쁘지요? 강수 이리 와. 난로가 좋아요? 안녕하세요. 운동하는 엄마 임꾸입니다. 지인의 집에 가서 잠을 잤는데요. 새벽에 난로가 꺼져서 불 피다가 사용법을 잘 몰라 사용법 완벽 마스터를 해보겠습니다. 연료통 뚜껑을 연 후 펠렛을 충전해 줍니다. 부탄가스와 토치를 연결해 주는데요. 자동 점화 토치라 편하게 불을 당길 수가 있어요. 전 저런 거 처음 봐서 신기반기. 불을 넣는 구멍을 막고 있는 쇠봉을 왼쪽으로 돌려서 빼주는데 온도가 올라가 있어서 화상에 주의해야 합니다. 불을 당긴 후 구멍에 쇽 넣어주세요. 화력의 크기는 토치건 뒤를 돌려가며 조절을 해줍니다. 저도 전원주택에 살고 있지만 벽난로는 일단 아이들이 어려서 엄두를 내지 못해요. 이렇게나마 간접 경험을 하게 되어 영광입니다. 거실 크기가 넓을수록 벽난로는 가성비도 좋고 인테리어 효과도 좋기 때문에 개이득인 것 같습니다. 저 난로에 구워먹는 고구마는 진리입니다. 순간 거실에 온기를 확 올려주기 때문에 난방비도 절약되고 눈 오는 날 난로 옆에 앉아서 커피 마시면서 마당 보고 있으면 호텔 저리 가라 아니겠습니까? 고민하신다면 지르세요. 내가 갖고 싶다. 저렇게 불이 붙으면 아까 풀었던 쇠봉을 다시 원위치로 오른쪽으로 돌려 막아주세요. 가스 누출이 될 수 있으니 야무지게 돌려주세요. 화상주의. 이렇게 연기 없이 불멍을 할 수 있다는 게 개이득. 이거는 열어도 되고 닫아도 되고 이거죠. 불을 빨리 피우려면 이거 열고 네. 빨리 피우기 원하지 않으면 닫고 우리는 불이 맨날 닫고 있어. 여기로 한 열림, 닫힘, 열림, 닫힘, 열림에 놓고 기다리면 불이 당겨져요. 어우, 서아야, 어우, 불이 당겨져요. 여기는 고구마를 구워 먹을 수 있어요. (13개월) 우리 두찌는 아뜨아뜨하면서 가까이 안 가요. 본능적인 거죠. 벌목한 나무를 잘라서 장작으로 쓰기도 해요.
나무가 너무 느낌 있죠. 요즘엔 통나무 버너 유행인데 만들고 싶은 충동이 언젠가 또 호전. 전 명품백 욕심은 없는데 저 절단기는 가지고 싶네요. 절단 후 도끼로 장작패기. 장작패기 이런 건 저의 취향 저격입니다. 충분히 건조를 한 후 연료로 써야 목초액이 연소되어 날아간다고 합니다. 목초액 연소 시 고열 발생할 수 있으니 주의하셔야 하고요. 도움 되셨 바래요. 구독, 좋아요는 인구를 힘나게 합니다. 새해 복 많이 새해 복 많이 받으세요. 받으세요.